สบายดียามเช้าๆ เนาะ สบายดีเบิดสู่ผู้สู่คน ตอนนี้ก็ยังยามเช้าเนาะ สีสวยๆ พู้นแหละเนาะ บ่าวแพงก็สิเข้าป่า หาขุดจิหล่อพี่น้อง หาหน่อไม้ ไปกับแม่เนาะ มื้อนี้แม่บ่าวแพงชวนบ่าวแพงว่า ออกมาไวแหน่เด้อ เพิ่นว่า ตอนนี้บ่าวแพงก็ยังอยู่บ้านอยู่เนาะ ออกมาไว ออกไป บ่าวแพงก็เตรียมของเตรียมเสียมแล้วพี่น้อง เตรียมของเตรียมเสียม สิไปหาขุดจิหล่อ ประมาณสิได้มาแกงตอนเที่ยงๆ พู้นแหละพี่น้องเอ้ย ขุดจิหล่อแล้วก็หน่อไม้เนาะ แกงจิหล่อใส่หน่อไม้เนาะพี่น้อง จั่งใดก็รอเบิ่งรอชมเนาะ ตอนเข้าป่าหน่อไม้เนาะพี่น้องเนาะ จั่งใดก็ฝากกดติดตามช่องบ่าวแพงแหน่เด้อ กดไลค์กดแชร์ แล้วก็กดกระดิ่งเพื่อแจ้งเตือนเนาะ เพื่อเป็นกำลังใจให้บ่าวแพงทำคลิปออกมาอีกเนาะ จั่งใดก็ขอบบุญขอบคุณหลายๆ เนาะ FC บ่าวแพงทุกคนที่ให้กำลังใจบ่าวแพงมาตลอดเนาะ จั่งใดก็ให้พี่น้องรอลุ้นรอชมเนาะ ตอนอยู่ป่าหน่อไม้เด้อ สบายดี รอลุ้นรอชมตอนอยู่ป่าหน่อไม้เนาะพี่น้องเนาะ สบายดี อย่าจกปาก อย่าจกปาก พ่อแม่พี่น้อง พ่อแม่พี่น้อง มื้อนี้วันใหม่สิพาไปก่นจิหล่อ ไปก่นจิหล่อ ตอนนี้ฮอดนาแล้ว นี่นา บ่าวแพงก็ออกมาฮอดนาเนาะ ได้นมกล่องหนึ่งพี่น้อง ได้นมกิน มื้อนี้ก็เตรียมพร้อมพี่น้อง เสียมของ สิไปก่นจิหล่อ นกงามๆ ดู สบายดีงามๆ สบายดีนะ วันใหม่สิไปให้ยุงหามไปสิ ป่าให้ยุงหามบ่ พ้อกันอยู่ป่าเนาะพี่น้องเนาะ ตอนนี้บ่าวแพงก็ออกมาฮอดนาแล้วพี่น้อง มาหาน้องวันใหม่แต่เช้าๆ น้องวันใหม่ให้อยู่นำพ่อก็บ่อยู่ อยากไปนำพี่น้องเอ้ย อยากเข้าป่านำ เดี๋ยวเจอกันอยู่ป่าเนาะ พร้อมแล้ววันใหม่ สบายดีลูก สบายดีอีกรอบ สบายดี นบจ้ะแม่ สบายดี สบายดี พ่อแม่พี่น้อง วันใหม่สิไปก่นจิหล่อนำอ้ายแพง โอ้ย เว้าอยู่ในขี้ศพพู้นพี่น้อง เว้า ไปงาม เข้าป่าเลย เข้าป่ากันเลยพี่น้อง สบายดีพี่น้องเนาะ สิได้ไปเข้าป่าก่นจิหล่ออีก ชีวิตประจำวันเนาะพี่น้องเนาะ อาหารหลักก็คือจิหล่อหน่อไม้ โอ้ย เป็นหยังบัด น้องวันใหม่บ่อยู่เฮือนพี่น้อง ให้อยู่เถียงนาก็บ่อยู่ อยากไปนำ อยากเข้าป่านำ ว้าย มีไฟชนใคร อยากไฟชน ไฟบ่ชน เอ้า คือออกมา เลย เข้าป่าพี่น้อง ขุดจิหล่อเนาะ ก่นแล้วพี่น้อง ก่นจิหล่อแล้ว ยายอ้วนก่นจิหล่อ บ่าวแสงก็ไปแล้วพี่น้อง บ่าวแสงก็เลี้ยงควาย มื้อนี้บ่าวแพงก็มากับเอื้อย กับน้องวันใหม่ กับแม่เนาะ บ่าวแสงไปเลี้ยงควายแล้ว ไล่ควายเข้าป่าแล้วพี่น้อง นั่น จับจิหล่อแม่นะ เนาะน้อง โตจิหล่อ โตจิหล่อ ไอ้น้องวันใหม่ก็ได้นมขวดหนึ่ง สิไปก่นจิหล่อเนาะพี่น้องเนาะ เด้แม่ ขวดหนึ่ง มันก่นพี่น้อง จิหล่อก็บ่เลิกเนาะพี่น้อง เพราะว่าแดดออกมาแล้วเริ่มตื้นแล้ว น้องวันใหม่ก็ยืนซ้อมพี่น้อง หน้าก็บ่ทันได้ล้าง ผมก็บ่ทันได้หวีเนาะ ตื่นมาก็เข้าป่าเข้าดง แม่ก็ไปหาลูกไม้มาเลยลูกหนึ่ง อิหยัง น้องวันใหม่หากะตื่น หากะตื่นพี่น้อง เพิ่นหากะตื่น ตื่นสวยมื้อนี้ หานี่จะตื่น หานี่ ตามไปเลยพี่น้อง หานี่จะตื่น ว่าลมลองพี่น้องเอ้ย ลมวอยวอย เพราะว่า ว่าลมลองแบบนี้แต่เก่ามันเบิดผลเนาะพี่น้องเนาะ โอ้ย ลมวอยวอย ว่าลมลองแบบนี้พี่น้อง มันเย็นมันย่างแนวใดบ่ฮู้ โอ้ย นี้นะ ปะ ตามแม่ไปเลยปะ โดย ถือกล่องนมพี่น้อง ใส่กระโปรง โอ้ย พี่น้อง เข้าป่าใส่กระโปรง ไผเคยเฮ็ดบาดนี่ เสื้อแขนยาวก็บ่ใส่พี่น้อง ยุงสิหามอยู่ดอก ฮะ เว้าหยัง ไป ตามแม่ไปนะแม่ หืม แมงกะพรุนจะได้กินกล้วย บ่แม่นแมงกะพรุน แมงกุดจี่ เออ นี่ไงกุดจี่หลัก น่ะ เฮ็ดหยังน่ะวันใหม่ กุดจี่หลักเอาอยู่ ไป ย่างไป ตามแม่ไปนะแม่ เฮ็ดหยัง บ่มีเห็ดดอก แม่ไปก่อนแล้ว น้องแตงกะเลี้ยงงัว บ่าวแสงกะเลี้ยงควาย พี่น้อง บ่าวแพงกะ นี่แหละ หาอยู่หากินไว้ถ่ากับแม่ หาอยู่หากินมาจากเลี้ยงงัวเลี้ยงควายกะกินข้าวพี่น้อง มันกะสิประมาณนี้แหละเนาะ ชีวิตประจำวัน เพราะว่าบ่าวแพงก็บ่ได้เฮ็ดงาน มาอยู่นี่กะ งานกะมีหน่อยพี่น้อง ก็ต้องดำรงชีวิตแบบนี้ไปวันๆ ถ้าเฮ็ดงานบ่าวแพงกะลำบากอีกอย่างหนึ่งพี่น้อง บ่ได้มาแบบนี้ บ่ได้เข้าป่าเข้าดงแบบนี้เนาะพี่น้อง ให้เฮ็ดงานกะ งานกะมีอยู่พี่น้อง ไปบ่ได้กะให้แม่อุ้ม ไปมันก็ตายปัง ย่างไว้ ไปแล้วพี่น้อง มีแต่ผู้อ้วนๆ สายพี่น้องยายอ้วน มีแต่ผู้อ้วนๆ เนาะ กระพุ้ยกระพุ้ยแต่ละคน สายอ้วน มีแต่ ปลดเกิบแล้ว ถอดเกิบแล้วพี่น้อง บ่ทันฮอดน้ำถอดเกิบแล้ว อุ้มเอาน้องแน่ บ่าวแสงกะถือสาดไล่ควายขวมห้วย ไปเลี้ยงควายแล้วกะนอนหลับปาควายซะเด้อ ข้ามน้ำพี่น้อง ก็เป็นหลี่บ่าวแพงเนาะ ที่เฮ็ดกับพ่อมื้อนะ โอ้ ปลาแม่ ปลาดองแดงดองแดง ก็พอได้ยามกินพี่น้อง กุ้งปลา บ่าวแพงว่าสิมางมหอยอยู่เนาะ แต่ยังบ่มีเวลามา หอย หอยหลายพี่น้อง หอยกับจี้ ตามห้วยเขาดงเนาะพี่น้องเนาะ เขาดงเขาดอนแหละเบิ่งนี่เนาะ รอลุ้นรอชมอยู่ดอนพุ้นเนาะ คนจิหล่อ ขึ้นได้บ่ เอาหลานเด้อ หลานเพิ่นก็ใส่กระโปรงพี่น้อง โอ้ย ใส่กระโปรงเข้าป่าบาดนี้ ขึ้นยากอยู่ดอก นี่ก็กอหน่อไม้พี่น้อง ถ้าอยากหน่อไม้ก็หาเลยเนาะ อันนี้เพิ่นหามาแล้วตอนเช้าพี่น้อง แม่บ่าวแพงตื่นมาแล้วก็ไปหาหน่อไม้ก่อน ไว้ถ้าแกงอย่างเดียว ได้จิหล่อมาก็แกงใส่จิหล่อเนาะพี่น้องเนาะ นั่นน้ำกอกระโปรงแล้วพี่น้องบาดนี้ นี่คนขุดจิหล่อเก่งพี่น้อง เมื่อวานนี่เพิ่นไปเอาเต็มของ ขุดเก่งแท้ เซียนขุดจิหล่อพี่น้อง เซียนขุดจิหล่อเพิ่นนะ ขุด 3 บาทเทิง จกหลายเด้อ เจอขี้เข็บซะเด้อ โอ้ย เห็นโตมันจังขุดนี่นะนี่ จกเอานี่เนาะ ไข่เต็มท้อง ไข่เต็มท้องพี่น้อง จิหล่อก็ได้ โทษ บ่าวแสงก็มาเบิ่งแม่ขุดจิหล่อ น้องวันใหม่ก็ยืนเบิ่งแม่ เดี๋ยวบ่าวแพง แล้วก็ จังใดก็รอลุ้นรอชมเนาะพี่น้องเนาะ ตอนขุดกลับไป ว่าสิได้หลายส่ำใด บ่าวแพงก็สิโจ้ไว้ก่อนเนาะ ให้พี่น้องไปเบิ่งตอนขุดไปแล้วเนาะพี่น้องเนาะ ว่าสิได้หลายสิได้น้อย ขุดแข่งกันพี่น้อง น่ะ 3 บาทเทิงเลย 3 บาทเทิงแล้วเพิ่นว่า จังใดก็รอลุ้นรอชมเด้อ บ่าวแสงก็ขุดพี่น้อง โดย กินก่อนเด้อแม่ น้องวันใหม่สิกิน กินนม แล้วบาด เอามาช้อนก็ได้ ช้อนกันสองโตเนาะพี่น้อง มาช้อนกันนี่มัน ยิงลูกนัดเดียวได้สองตัวนะครับ อ่ะ ปล่อย ว้าว แน่ ไป มันช้อนกัน แม่ยังบ่ได้อีก คู่เดียวนะ โถ่พี่น้อง บาดมาก่นแข่งกันจึกจักจึกจัก มีแต่คนอุดมสมบูรณ์เนาะ โอ้ กินนม ได้อีกแล้วนี่ 3 บาทเทิงเลย ได้อีกแล้ว จิหล่อแม่ไข่พี่น้องเอ้ย บ่าวแพงก็สิ เวลาขัวกินก็ยำตุบตับตุบตับ มีแต่ไข่ นะ แซ่บเพิ่นนะ แซ่บพี่น้อง จิหล่อหลายพี่น้อง ขุดจิหล่อ ช่วงนี้จิหล่อกำลังออกมาขวัดขวยเนาะ เดี๋ยวบ่าวแพงก็สิโจ้ไว้ก่อนเนาะ สิขุดจิหล่อบาดให้พี่น้องรอเบิ่งรอชมตอนออกไปเนาะ ไปลุ้นกันว่าสิได้หลายหรือสิบ่ได้หลายเนาะ มื้อนี้บ่าวแพงก็สิก่นจิหล่อกันเด้อพี่น้องเด้อ ตอนนี้มาฮอดแล้วพี่น้อง มาเบิ่งว่าสิได้หลายส่ำใดสองคนเนาะ อันนี้ของบ่าวแพงเนาะ จะเบิ่งสิได้หลายส่ำใด ของบ่าวแพง เทเลยพี่น้อง โอ้ย 50 โตเนาะ ประมาณ 50 โต อันนี้ของบ่าวแพงพี่น้อง ครอบครัวพี่น้องเอ้ย นี่รวมกันเนาะ ของบ่าวแสง ของบ่าวแสงกันนี่ เอ้ย พี่น้อง เอ้ย บ่าวแสงได้หลายกว่าพี่น้อง ขัวคักๆ มาเด้อ กินขัวจิหล่อนำบ่าวแพงเด้อพี่น้องเด้อ นี่ หลายๆ พี่น้องหลาย หน่อไม้ก็มีนะพี่น้อง เนาะ สิแกง สิแกงหน่อไม้ใส่จิหล่อเนาะ แกงหน่อไม้ใส่จิหล่อ รอมีคลิปแกงอีกเนาะพี่น้องเนาะ มีคลิปแกงหน่อไม้ของบ่าวแพงเด้อ จังใดก็ฝากเข้าไปเบิ่งไว้ชมแหน่เด้อ มาฮอดบ่าวแพงก็สิจบคลิปเนาะ สบายดีเบิดสู่ผู้สู่คนเนาะ จิหล่อก็ได้หลายเติบพี่น้อง สบายดี